హలో. సో చాలామందికి కార్లో బాడీ నాయిస్ అనేది వస్తుంది. ఆ నాయిస్ ఏంటో చాలామందికి అర్థం అవ్వట్లేదు. సో ఏదో కొత్త కార్లో కూడా ఇంత సౌండ్ ఎందుకు వస్తుందని ఫీల్ అవుతున్నారు. సో దానికి నాకు కూడా అదే వచ్చింది, కానీ అదేంటో నేను కనిపెట్టాను. మేబీ వన్ ఆఫ్ ద రీజన్స్ అది కూడా సౌండ్ కావచ్చు. ఒకసారి మీరు కూడా చెక్ చేసుకుంటే బెటర్ అని చూపిస్తున్నాను. సో బ్యాక్లో వస్తుంది సౌండ్. ఓపెన్ చేస్తే కింద తీస్తే కింద ఈ పక్కన పెడితే ఇది లూజ్ ఉంటుంది. సో చాలామంది ఇట్లా ఉంటుంది. సో తిరిగినప్పుడు సౌండ్ వస్తుంది అనమాట. సో దాన్ని మనం టైట్ చేస్తే సౌండ్ పోయి ఇంకొక రీజన్ మేబీ మన బంపర్ ఫిట్టింగ్ ఉంది కదా వెనకాల, వాటి స్క్రూస్ నుంచి కూడా అప్పుడప్పుడు సౌండ్ వస్తుంది. ఒకవేళ టైట్ లేకపోతే ఆ సౌండ్ వచ్చే అవకాశం ఉంటుంది, కానీ మోస్ట్లీ అది కాదు. సో అట్లా వచ్చినప్పుడు ఇక్కడ చిన్న రబ్బర్ పీస్ అనేది ఒకటి నేను ఎక్స్ట్రా పెట్టించాను. ఒకవేళ అదేనేమో అనుకోండి ఫస్ట్. సో మీకు కూడా ఏమైనా ట్రై చేయండి. ఏమైనా లూజ్ ఉంటే ఇట్లాంటి రబ్బర్ పీస్ ఏమైనా పెట్టిస్తే అది సౌండ్ అనేది రాకుండా ఉంటుంది బ్యాక్ నుంచి. సో ఐ హోప్ యూ లైక్ ద వీడియో. ఇలాంటి వీడియోస్ ఇంకా కావాలనుకుంటే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్ వీడియో. బాయ్.